ចាសសូមអនុញ្ញាតទទួលពលិយជួយដល់គណៈកម្មការរបស់យើងចាត់ដែលមានបងប្រអិតសិក្ខាគឺជាអ្នកប្រកាសជូននៅលទ្ធផលបាទតាមពិតទៅខ្ញុំជួបមកឲ្យគណៈកម្មការទាំងអស់គ្នាសរុបបួនរូបគឺម្នាក់ម្នាក់នៅក្នុងការរៀបចំជូនបន្ទូដល់បងប្អូនទាំងអស់តាំងពីតំណាក់កាលទី1រហូតមកដល់ពេលនេះជាពិសេសគឺយើង3នាក់ព្រោះថា1សប្តាហ៍មានគណៈកម្មការកិត្តិយសមួយរូបដែលមិនសូវតាមដានសកម្មភាពរបស់បងប្អូនរហូតមកទេមិនចឹងណា คือปัจจุบันการลำบากนะในโครงการฝึกการวิ่งดำไล่ผู้ตะปนปนต่างอ้อมมีกลุ่มฮอกฮอกนี้ติ๊กติ๊กนะยัยจำก็คือเตปกระซอลตระดมตระซองคณีได้ไล่เนี่ยได้มีกลุ่มว่าขาดติ๊กเชียงกี้คือได้ขาดเธอแต่จ่าเชิงว่าจ่าเชิงปีกรรมวิธีผู้ท่ากี่ติ๊กได้แต่ติ๊กดอลจึงบ้านยัยได้ติ๊กเชียงกี้เฉินเชียงกี้ติ๊กแต่มีกลุ่มว่าขาดเรียงฉลาดเชียงกี้ติ๊ก แต่ตัวอย่างนั้นก็ได้ชมพูปนปนแต่งบุญเนี่ยมันได้ดำเนินการนี้คือโอนสัตว์แต่เมียนเทพกุศลหนึ่งเมียนสมัติเพียบเนี่ยมันเนี่ยมาบังหายสมัติเพียบมันคือสัตว์บังหายอย่างพิเตกุศลหรือบักล้วนมันท่าตมุกเชียงมันท่าบัดเพลงให้หนึ่งเชียงในครูนายเตียนคือนี่คือเจี๊ยสมัติเพียบปิเศษได้ชมมอชิมวยหนึ่งครูนปนหายปนบ้านมาบังหายสมัติเพียบในขนมกรรมวิธีเป็นจัดอ่อนบังหายจุนแต่ดาวตัวแต่สนิกจุนการสมัยจัดหรือบักผู้ยิ่งเตียงออกนี่ไอ้ท่าเมียนการคว้าฉลองก็
ณะในเขตฐานก็ลูกประหารชียุลสราตามกำหนดระบบปุยงเชื่อชื่อเหมือนแขนตัวชี้ยังในกระดอยธรรมดาที่การประกวดไปเชนการประลองปนังหนึ่งการประลองรมัยมีนเนี่ยชอบหนึ่งเนี่ยทะเลแต่ชมพูคำของทีนี้ยังชัดตรงทัดทะเลมันบานตีผัวทับโอนกรณ์ทะเลหมายบอกบองอาชีพในชัดได้ครูนสลายเลยวิสัยศิลปะเชื่อวิเศษโดดดันตรีเอาคนในครั้งปีนี้ขยมประกาศชั่วโมงตายเนี่ยได้หนึ่งในบรรดาตีได้สมอบอสัตโตชมพูโอนไม่ใช่เลี้ยงบรรดาครั้งนู้นก็สมอบอสัตโตชมพูโอนใส่หาปนหนึ่งปีเนี่ยพายเจดังคลุนหายทางเนี่ยนาเตอร์หนึ่งเนี่ยนาเนิมแต่เนิมตอนฉบับท่าเนี่ยนาทีสมัติเพียบระบอยืงคือถอดดมถอดซองคืนนี้นะการคว้าฉันละคือชิ้นฉุนน้อยมุ้ยได้ยืงเตยบ่มปิงบ่มไทม์หายก็มอยเรียทอยเตยแต่ปุ๊บปีเติมมุกฉินิกในครั้งปีนี้สมโชรวมอบอสัตเตอร์จมพูโอลีกันเนี่ยบ่าวคุณบ้านของพี่นี้สมเอาปนลิ้นหรือกับปนใส่โต๊ะบ่าวพอดอลจะบอลบันไทม์ชิมพูปนโปรบ่าวระสมัยบ่าวบันเต็งบ่าวพูธามันเนี่ยมันเนี่ยสถิตมินสมัติเพียบได้ยึงสดายนะมันจังมันนะจะเชียนมาดอแวะนี่ยึงเข้มเชียร์ขณะกรรมกามันจังเอาเมียนในนามันเนี่ยจะจังพิการวิธีบันไตเพิ่มไม่บ่าวการวิธีดำเรือเตร่แต่មានម្នាក់ចាក់ចាញ់ដោយហ្គេមលេងតែតែមានចាញ់ហើយនឹងឈ្នះបាទប៉ុន្តែអង្គកុំអាចអន់សុពន្ធចិត្តអីយើងនឹងបន្តអាជីពរបស់យើងទៅទៀតមិនថាអញ្ចឹងហ៎មិនថាកំណត់ថាអ្នកដែលនៅក្នុងកម្មវិធីនេះគិតថាគេជាប់គេនឹងល្បីជួនកាលអ្នកដែលមិនជាប់នឹងគេអាចប្រកបអាជីពរបស់គេបន្តអាជីពរបស់គេវាទៅជាល្បីហើយលេងខ្លាំងជាងអ្នកចាកំពុងតែចានៅក្នុងកម្មវិធីនេះយើងមើលអត់ឃើញទេនៅយើងណាហើយកុំអស់សង្ឃឹមហ្នឹងយើងធ្លាក់ចឹងហីអើយឈប់បោះប្រវត្តិចោលឧបករណ៍ភ្លេងហ្នឹងបានប្រចោចអីឡើងប្រឡង2 3វគ្គអីទៅជាអត់ជាប់មែនទេអូនមានចំណុចខ្វះខាតបន្តិចបន្តិចម្នាក់គាត់ថាយើងខ្វះខាតជាងគេច្រើនជាងគេប៉ុណ្ណឹងឯងក្នុងសប្តាហ៍ហ្នឹងគេក៏ខ្វះខាតដែរដូចគ្នាអញ្ចឹងបានថានៅ3អ្នកទៀតយើងត្រូវប្រឹងទៀតសប្តាហ៍ក្រោយទៀតយើងនឹងមកទៀតវាមានអ្នកត្រូវជំរុះទៅមួយទៀតជំរុះទៅមួយទៀតនៅតែមួយចាបាទអញ្ចឹងបានថាហើយសូមអភ័យទោសពីចាសំណាក់បងប្អូនដែលកំពុងតែទស្សនាបើសិនជាខ្ញុំមានការនិយាយស្ដីទៅចាដូចថាវាមិនទំនងជាមួយនឹងការឲ្យបន្ទុកក៏សូមអភ័យទោសទុកជាមុនចាឥឡូវសូមបកគោលទួលនីតិដល់លោកជីវ័នដែលជាចាតន្ត្រីករបន្ទាប់មកកញ្ញារូលីងហ្នឹងគាត់ឲ្យយោបល់អីតិចតួចតាមហ្នឹងទៀតណាតាលោកជីវ័នបាទពួកវគ្គនេះវគ្គលោកឯងពួកខាងតន្ត្រីដូចគ្នាតន្ត្រីក៏ដូចគ្នាសូមអរគុណហើយយល់ទៅសូមបងប្អូនកុំមានអារម្មណ៍ថាអន់សុពន្ធចិត្តអីកុំឲ្យសោះយើងទៅអ្វីយើងខ្វះខាតអញ្ចឹង
dân đến thua hỏi ban cần để lo chưa muốn hay ngày khỏi cứ đừng lo chân cứ phòng phải hay nhớ tới tao bắt lo tao bong vậy nhớ tới bắt lo tao cái này hay ông trai cha máy TV thua cam bị thi này là hột chân tất ai nhưng miên chà smart tập hiệp ông miên tiếp cả sao không luôn đấy ông ai mau tiệt mau tiết dương ai nhưng đang làm giờ chơi liệp hiệp ông club miên bắp sao đâu ngay mình chân chân vẽ cái rối kia đã long là hột máy TV kia thua là hột chà đập bay ở miên mình đứng miên smart tập hiệp nâng ban bằng hai luôn nó lơ về thì cả mình than chân ông đấy chạm vẽ cái rối mau tiệt ông bà chẳng nhóm mình dạo bà tập bình năng ấy rồi bà chẳng bố rụng nhóm bà bánh cờ rụng nhóm bà cái đôi chì bà ôn sợi đá ta lấy xung cho sạch ca ấy bà ôn sợi bà ôn ta bất bông có trọng miên chlong cắt bà bì sao này ca thật lẹ đây ca bì nơi cầu mà bì hiệp bàn ta ở vầy đại thơ phơi dương khám phú biếc cứ ca thật lẹ này hay dương dô chùm nơi đại khắc khá là bà dương mà bầm bình tin hay từ vừa ấy nhóm miên chú mua thả rolling đỏ rồi ngay này hay ở vầy đại bản thám cứ dương sắc xa một bì nè đại miên chấm nè chấm niến đại con miên chấm miên bao bì sát chấm đoán môn dương dương chập vô chấm đại lò phần quát vô bao bột bánh chấm đại khoa khát bao dương ok cha chấm bún nhóm xong ở chấm bao trầm đi cha chấm bao bột nè cùng lấy cha về thì cả bao mai thì viên mai phải có tư bao ổn chỉ định nè chụp lịch mui nè không cam mà vị thi mình như sa na mui ở bao pin chật đòn bờ sân chỉ đại bịa trong và lo chấm mui nè ở rớt cày có pin chật đòn nơi tại tư đây và vua mà nè สมัติเพียบเชิดการนางชีรมน้ำพี่มุ่ยชนะเธอมุ่ยชนะเอาคุณชนะเอาคุณดอกกระดาษกาแต่งบนรูปจับโอนยังไม่ได้เป็นได้เธอจะเจนจังบ้านยังสบายใจนะก็ได้แค่ยังสบายใจในจับปูกาได้สมัยเตปกับสาวพักยมแต่แค่ยังก็เอาคุณดอกตุลตัวไม้ทีวีได้อันนี้อาคุณบ้านบางแห่งในเตปกับสาวบอกยมพงได้ให้ยังจุนโป้สำหรับปูกอดได้ในที่ไกลนี้ให้สังคมทับปูกอดหนึ่งรีจิมรานขนมกาได้ฟักเฟิร์นสำหรับสนาได้ประกอบบันเทิงเทียบพงได้เทียบกับซอยประกอบบ้านขอบคุณนะชุดเซนต์นังชีวิตจานในสเปนนังโคชินอัคนสมบูรณ์ดีบารักุณสำหรับการตุสนาการบัตรีเป็นเจริญอรบสันในตุลตุไม้ที่ให้กระโดดเชี่ยวสมอคุณตัดดอกจากจันทร์สลอนสำหรับบังโต๊ะจากนายโรลินเวงเกือไวท์คอสเมติกใช่นะจานิคิมอคุณทางหลวงสมบูรณ์เป๊ะมิสเตอร์แมนดามินที่ตั้งเซนต์ในจุดสต็อปเดียนสำหรับยมบ้าก็สมอคุณตัดดอกซินดี้สลอนไอ้บัตรเซนเจตัวจุนระบายยืมบัตรมิ้นสมาร์ทพิบมิ้นเซกลาฮานให้จองโชว์รวมการบัตรฟรีระบายยืมคอมพลีทคือมาตัดตัวเป๊ะบานในอาสันในตุลตุไม้ที่บริษัทกาโปรเมนบันเทิงสำหรับปีประมูลโดยกายสำหรับบุญบุญโดยสามสิบบุญจ้าชุดที่ในสัปดาห์ใครจะเป็นตัวเตี้ยสำหรับอันนี้จะมีเรียบร้อย